เมื่อว่าศรัทธาญาติโยมตื่นบ่ตันแก่หยังแก่ก็สามารถตี้จะเข้ายูทูบย้อนหลัง ดูยูทูบย้อนหลังก็ได้ แต่มันมีหลายช่องทางเนาะ ศรัทธาญาติโยม มาปะกั๋นวันนี้ เป๋นวันอาทิตย์ตี้ 29 มีนาคม พุทธศักราช 2569 เดือน 7 เหนือ เดือน 5 ใต้ ออกมานี่ 11 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ วันนี้เป๋นวันชัยฤกษ์เน่อ ทำก๋านมงคลเหมาะ ขี้ไร้เกิดเป๋นดี วันนี้ 11 ค่ำ 12 จันทร์ 13 กัน 14 ปุ๊ด 15 ผัด โอ้ วันตี้ 2 เน่อ จะเป๋นวันเดือนเป็งเนาะ วันตี้ 2 จะเป๋นวันพระวันศีลแหมแล้ว จะเป๋นวันเดือน 7 เป็ง หรือว่าเพ็ญเดือน 5 ก็เกือบจะเผียวปี๋ใหม่นะ ศรัทธาญาติโยม เหลือแหมอาทิตย์ป๋ายก็จะเถิงปี๋ใหม่แล้วนะ ศรัทธาญาติโยมก็ฮับปี๋ใหม่กั๋นเนาะ เออ ปี๋นี้ก็เดือดร้อนกั๋นไปหลายๆ อย่าง ข้าวของก็แปง น้ำมันก็แปง แปงแล้วยังบ่เตื้อ หาเยียะ เออ น้ำมันนะ แปงแล้วก็ยังหาเยียะ เดือดร้อนกั๋นทุกหย่อมหญ้า ตางรัฐเปิ้นก็บอกว่าน้ำมันบ่ขาด น้ำมันบ่ขาด น้ำมันบ่ขาด แต่มันบ่มี เดือดร้อนกั๋นเรื่องน้ำมูกน้ำมัน ไปตางใดก็ ไปเซาะเติมไหน เติมไหนก็บ่ได้ น้ำมันบ่มี อันล้ำเหลือแต่ปี๋นี้ปี๋นึ่งเนาะ เออ เนี่ยเปิ้นว่าถ้าภัยสงครามมีตี้ไหนมันตึงอยู่ ยิ่งสงครามยืดเยื้อไปเต้าใด มันก็แล่งจะยุ่งไปติ๊กๆ เออ แต่ว่ามันจะดีก็ มันจะดีมาเมื่อใด ก็บ่อาจจะฮู้ได้เนาะ เมื่อมาปะกั๋นแล้ว ก็บ่หื้อคลาดแคล้วเสียเวล่ำเวลา เจิญศรัทธาญาติโยมได้ไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณเนี่ยก่อนเนาะ แล้วก็ก้อยมาอู้มาจ๋าสาระ ประชาสัมพันธ์ข่าวสารงานบุญต่างๆ ก็ก้อยว่ากั๋นเนาะ อ้าว ไหว้พระกำก่อนเน่อ กราบนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจาระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ อาโรคยะปรมา ลาภา สันตุฏฐี ปรมัง ทานัง วิสสาสัง ปรมา ญาติ นิพพานัง ปรมัง สุขัง กราบ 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 เอาแล้ว ศรัทธาญาติโยม อาตมาภาพก็เป๋นหัวนำ ได้นำศรัทธาญาติโยม ไหว้พระ สวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้เรียบร้อย เพื่อความเป๋นสิริมงคลแก่ต๋นตั๋ว และครอบครัวตังหลาย เมื่อมาปะกั๋นแล้ว อาตมาภาพก็ขออนุญาตประชาสัมพันธ์ งานตี้จะมีนี่เนาะ ก็คืองานวัดของอาตมาเนี่ย วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน ก็จะมาเถิงแล้ว วันตี้ 29 ละ วันพูก 30 ก็เริ่มวันฮือละนะ งานวัดอาตมาเริ่มวันฮือละ วันอังคารตี้ 31 วันอังคารตี้ 31 มีนาคม แล้วก็ 1 เมษายน วันอังคารตี้ 31 มีนาคมนั้นก็เป๋นวันฮ้างน้อยเนาะ ถือว่าเป๋นวันฮ้างน้อย เป๋นวันฮ้างวันดา ก็งานก็มีละ เริ่มกั๋นมาละกั๋นเนาะ ถือได้ว่าเป๋นวันงานละลอ เริ่มกั๋นละ ในวันนั้น เวลา 4 โมงแลง ก็จะได้นำเอาน้ำสงฆ์และผ้าห่มพระธาตุ ก็จะได้ตั้งขบวนกั๋น จะได้ปากั๋นไปตั้งขบวนแห่ ตี้บ้านป้อแดงแม่หน่อ หน้าบ้านป้อแดงแม่หน่อ หน้าร้านเบสเกษตรเซ็นเตอร์ ร้านเบสเกษตรเซ็นเตอร์ ก็จะได้ปากั๋นไปตั้งขบวน ตั้งแถว เปื้อแห่น้ำสรงพระธาตุกับผ้าห่มพระธาตุ แล้วก็จะแห่เข้ามาสู่วัด เปื้อแห่มาก็คงจะค่ำปอดีเนาะ เปื้อหื้อศรัทธาญาติโยมได้สักการะปู๋จา ศรัทธาญาติโยมตี้บ่ได้ไปแห่ตวยเปิ้นก็จะได้สักการะปู๋จาน้ำสรงพระธาตุและผ้าห่มพระธาตุ ภาคค่ำนะ ภาคค่ำก็จะได้มีก๋านเจริญพุทธมนต์ ณ เวลา 19 นาฬิกา หรือว่า 1 ทุ่ม ก็จะได้ปากั๋น พระสงฆ์องค์เจ้า ก็จะได้เจริญพุทธมนต์สวดสมโภชน้ำสรงพระธาตุ จะได้มีก๋านอบรมสมโภช แล้วก็แสดงพระธรรมเทศนานึ่งผูกนึ่งกัณฑ์ ถวายเครื่องไทยทานแด่พระสงฆ์ พระสงฆ์อนุโมทนา อันนี้คือไฮไลท์ของวันตี้ 31 นะ แล้วก็จะมีมวยหื้อผ่อตวยเน่อ โดยทีมงานของป้อหลวงแดงศรีวิชัย แล้วก็โปรโมเตอร์ขจรเกี้ยวทิพย์ เปิ้นจะฮ่วมกั๋น ศรัทธาญาติโยมก็ ใผหูมวยก็มาผ่อมวยกั๋นเน่อ ใผหูมวยก็มาผ่อมวยกั๋น ในวันนั้นนะ วันตี้ 31 นั้นนะ หลังจากตี้เปิ้นทำพิธีเจริญพุทธมนต์ อบรมสมโภชน้ำสรงพระธาตุแล้ว ก็จะมีมวยหื้อผ่อละ ศรัทธาญาติโยมก็ปากั๋นมา บ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋นก็มา มาฮ่วมผ่อมวยกั๋น แล้วก็วันตี้ 1 เมษายน วันตี้ 1 เมษายนนั้น ก็ตั้งแต่เวลา 8 โมงเป๋นต้นไป ศรัทธาญาติโยมจากหัววัดหัววาต่างๆ ก็จะได้นำเครื่องไทยทานเข้าฮ่วมทำบุญ และสรงน้ำตลอดทั้งวัน เวลา 9 นาฬิกา 30 นาที เนาะ เวลา 9 นาฬิกา 30 นาที ก็พระสงฆ์องค์เจ้าจะได้สืบโหราจาต๋านะ จะได้ปากั๋นสืบโหราจาต๋าหื้อกับศรัทธาญาติโยม และศรัทธาญาติโยมตางกรุงเทพมหานคร เปิ้นก็จะมา โดยก๋านนำของต้านอาจ๋ารย์พระมหาถวิล จารุเตโช ด็อกเตอร์ วัดวรจันทร์ยาวาส บางคลองแหลม กรุงเทพฯ ต้านอาจ๋ารย์มหาถวิลเปิ้นก็จะมาตั้งแต่วันตี้ 31 มีนาละ เพราะว่าวันตี้ 31 มีนานั้น เวลาตี 5 เปิ้นก็จะมีก๋านบวงสรวงพระธาตุนะ เพราะว่าเปิ้นทำประจ๋ำกู้ปี๋ ต้านอาจ๋ารย์พระมหาถวิล จารุเตโช ด็อกเตอร์นี่นะ เปิ้นจะมาบวงสรวงพระธาตุ ทำพิธีบวงสรวงพระธาตุตั้งแต่เวลาตี 5 ไป แล้วก็ ปู๊นนะ ประมาณ 6 โมง 6 โมงป๋ายปู๊นนะ กว่าจะเสร็จพิธีเนาะ แล้วก็จะได้เรียบร้อยก็ปู๊นนะ เวลา 8 โมง 8 โมงป๋าย ตางหัววัดหัววาก็เริ่มทยอยมา ก็มีซอหื้อฟังเน่อ มีซอหื้อฟังตวย แล้วก็ศรัทธาญาติโยมสรงน้ำพระธาตุกั๋นตลอดทั้งวัน สรงน้ำพระธาตุตลอดทั้งวัน แล้วก็เวลา 9 นาฬิกา 30 นาที หรือว่า 10 โมง กั๋นว่า หมายเนี่ยเฮาเผื่อเวลากั๋นไว้นะ แต่ส่วนมากเฮาจะอยู่ตี้ 9 โมงเกิ่ง 9 โมงเกิ่งเนี่ยเฮาก็จะมีก๋านสืบโหราจาต๋า สำหรับศรัทธาญาติโยม แล้วก็ศรัทธาญาติโยมตี้เปิ้นอยู่ไก๋ๆ ตี้เปิ้นมาฮ่วมกิ๋นฮ่วมตานตวย ก็ถวายเครื่องไทยธรรมแด่พระสงฆ์ พระสงฆ์อนุโมทนาเปิดพิธี เวลา 11 นาฬิกา ถวายภัตตาหารเพลแด่พระสงฆ์สามเณร และเลี้ยงข้าวศรัทธาญาติโยมแบบโรงทาน ฉะนั้นก็ขอเจิญจวนคณะศรัทธาญาติโยมเน่อ ภาคกลางคืนนะ ภาคกลางคืนก็เป๋นรำวงย้อนยุค คณะตอมิวสิกอีกอะ คณะตอมิวสิก อันนี้ภาคกลางคืนนะ อันนี้ก็บอกเอิ้นเจิญจวนคณะศรัทธาญาติโยม ใผจะมาฮ่วมกิ๋นฮ่วมตานกั๋น หรือว่าศรัทธาญาติโยมอยากจะเป๋นเจ้าภาพโฮงตานข้าวป๋าอาหาร หรือว่า อยากจะเป๋นเจ้าภาพฮ่วมสังฆทาน ก็แจ้งตี้อาตมาได้เน่อ แจ้งตี้อาตมา อาตมาจะฮับวันนี้แถมวันนึ่ง วันนี้แถมวันนึ่ง แล้วก็วันพูกนี้อาตมาก็จะปิดคอร์สละ วันพูกนี้อาตมาจะปิดคอร์สละ ถ้าใผจะฮับก็แจ้งตี้อาตมา 089-214-0135 089-214-0135 และ 083-761-1775 083-761-1775 นี่ครับ ศรัทธาญาติโยมก็แจ้งอาตมาได้ งานวัดเสมียงนี่จะเริ่มวันใดครับ วันก๋าน วันก๋าน ครับ หรือสองเบอร์นี้เน่อ 089-214-0135 และ 083-761-1775 083-761-1775 หรือว่าศรัทธาญาติโยม จะเป๋นเจ้าภาพโฮงทานของกิ๋นของหว่านหยังก็ได้ เนาะ ศรัทธาญาติโยมก็แจ้งความประสงค์ตี้อาตมา นี่ก็มีรายจื้อรายนามของผู้ตี้เปิ้นบริจาค เปิ้นบ่ใจ้เปิ้นบริจาค เปิ้นฮับสังฆทาน เปิ้นเป๋นเจ้าภาพสังฆทาน เปิ้นเป๋นเจ้าภาพสังฆทานนี่ก็ เจ้าภาพตี้เปิ้นถวายสังฆทานเนาะ ก็คือคุณโยมวาสนา คุณแม่ทองเครือ ชัยกันทา เสริมงาม ลำปาง อันนี้เปิ้นก็ฮับสี่ชุด เป๋น 1,200 บาท สี่ชุด 1,200 บาท แล้วก็คุณโยมศรีไพร จันทร์ก้อน โยมศรีไพร จันทร์ก้อน บ้านต้อ อำเภอเมือง จังหวัดเจียงใหม่ นี่เปิ้นก็ฮับแถมสี่ชุด 1,200 บาท เปื้อว่าจะตานไปหาป้อสุทัศน์ หรือว่าป้อทา จันทร์ก้อน ตี้ได้ล่วงลับดับขันธ์ไปเนาะ ตี้ได้ล่วงลับดับขันธ์ไป แล้วก็คุณแม่ โยมแม่นวลนภา บ้านงัวลาย เปิ้นก็ฮับมาแถม เปิ้นฮับมาหนึ่งสัง 300 บาท แล้วก็โฮงทาน 200 โฮงทาน 200 อันนี้ก็ศรัทธาญาติโยมตี้เปิ้นเป๋นเจ้าภาพนะ แล้วก็แม่ศรีธร เปรมจิต แม่ศรีธร เปรมจิตนี่ก็อยู่แม่คอง บ้านแม่คองเน่อ สองสัง 600 บาท สองสัง 600 บาท แล้วก็ยังมีแม่สวรักษ์ แล้วก็นายอานนท์ อภิวงศ์ นี่แถมหนึ่งสัง 300 บาท ส่วนของแม่ศรีธรนั้น สังนึ่งจะตานไปหาป้อศรีทน เปรมจิต สังนึ่งตานไว้ภายภาคหน้าเน่อ แม่ศรีธรนะ แล้วก็ยังมีแม่เขียว แสนศรี แม่เขียว แสนศรีนี่ก็ชัยปราการเหมือนกั๋น แม่สวรักษ์ แล้วก็นายอานนท์ อภิวงศ์นี่ก็ชัยปราการเหมือนกั๋น แม่เขียว แสนศรีนี่ก็ฮับมาแถมหนึ่งสัง 300 บาท แล้วก็โฮงทาน โฮงทานแถม 200 บาทเนาะ โฮงทานแถม 200 บาท อันนี้ก็แจ้งกับศรัทธาญาติโยมตี้เปิ้นฮับเป๋นเจ้าภาพ แล้วก็ยังมี ถัดนั้นมาก็หมายมีแม่บุญปั๋น อุพรรม อันนี้ก็ แม่บุญธรรมของอาตมา บ้านช่างกระดาษ ตำบลทุ่งต้อม อำเภอสันป่าตอง จังหวัดเจียงใหม่ เปิ้นก็ฮับแถมนึ่งสัง บ่ใจ้ฮับแถมนึ่งสัง ฮับแถมสี่สัง 1,200 บาท 1,200 บาท อันนี้ก็คือรายจื้อรายนามเนาะ แล้วก็ แม่ศรีวรรณ แสนศรีสวัสดิ์ แม่ศรีวรรณ แสนศรีสวัสดิ์นี้ บ้านบ่าขุนหวาน ตำบลบ่าขุนหวาน อำเภอสันป่าตอง เปิ้นก็ฮับสังใหญ่นึ่งสัง 1,000 บาท ยายน้อยกาดนัด ยายน้อยกาดนัดก็ฮับมาแถม อันนี้เปิ้นฮับโฮงตาน 200 บาท แม่พิสมัย เขื่อนคำแสน ลำปาง นี่เปิ้นก็ฮับมาแถม ฮับเป๋นโฮงตาน 200 บาท สำหรับแม่พิสมัย เขื่อนคำแสนนี่นะ ยายน้อยกาดนัด อันนี้ก็เรียบร้อยไป แล้วก็มี ล่าสุดก็มีโยมแม่กนกทิพย์ ชัยนา ร้านนานาพันธุ์ บ้านห้วยงูใน อำเภอฝาง เปิ้นก็ฮับสังฆทานชุดใหญ่แถมสองชุด 2,000 บาท เพราะมันมีสังฆทานชุดใหญ่กับชุดน้อยเนาะ น้อย 300 ชุดน้อย 300 ชุดใหญ่ 1,000 บาท แม่กนกทิพย์เปิ้นก็ แม่ศรีวรรณ แสนศรีสวัสดิ์นี่เปิ้นก็ฮับสังใหญ่เน่อ 1,000 บาท แล้วก็โยมแม่กนกทิพย์ก็ฮับสองสัง 2,000 บาท ขออนุโมทนาบุญเน่อ สำหรับญาติโยมตี้ฮ่วมก๋องบุญก๋องกุศลกั๋น ถ้าใผจะฮับวันนี้แถมวันนึ่งก็ตานอยู่ ถ้าใผจะฮับสังฆทาน อยากจะเป๋นเจ้าภาพก็แจ้งอาตมามาได้เนาะ แจ้งอาตมามาได้ อันนี้ก็สำหรับตี้เปิ้นโอนมา น้ำดื่ม โฮงตานน้ำดื่ม ก็มีป้อสมศักดิ์ แม่ศรีเพญ อันนี้ป้อสมศักดิ์ แม่ศรีเพญ แล้วก็ลูกหลาน เปิ้นฮับมา 15 แพ็ค อันนี้ แล้วก็ป้อถาวร แม่จัน กันตุ่น สี่แพ็ค แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล นี่ก็บ้านเวียงหนองล่อง สองแพ็ค เนาะ สองแพ็ค แล้วก็ยังมีแม่จันทา นันทิสิงห์ ก็ฮ่วมมาแถมสี่แพ็ค แล้วก็ติดต๋ามหลามตวยไปด้วย นายทองสุข นางสมบัติ ศรีไม้ แถมสองแพ็ค แล้วก็ติดต๋ามหลามตวยไปด้วย ป้อสุวรรณ แม่อนง ฝ่ายนันตา ต้าจ๊างเนาะ อันนี้ก็สองแพ็ค นายแดง นางจัน ยะจอม หนึ่งแพ็ค แล้วก็ติดต๋ามหลามตวยไปด้วย นายลิน นางดา จาใจ อันนี้ก็บ้านต้าจ๊าง เปิ้นก็ฮับมาสี่แพ็ค อันนี้ส่วนของอาตมานะ อันนี้ส่วนตี้มาหาอาตมานี่นะ มี 34 แพ็ค อันนี้ส่วนตี้เป๋นส่วนของอาตมานะ แต่ว่าตี้เปิ้นฮับนอกเหนือจากนั้น เปิ้นบ่ได้แจ้งจื้ออาตมา อาตมาก็บ่สามารถตี้จะประชาสัมพันธ์หื้อได้นะ เพราะว่าเปิ้นฮับกับท่านอื่น เนี่ย เปิ้นฮับกับท่านอื่น อาตมาก็บ่สามารถเอามาประกาศได้ เพราะว่าเปิ้นก็บ่แจ้งหื้อเฮา เฮาก็บ่ได้ประกาศละ เฮาเอาตี้มันง่ายๆ หั้นนะ เอาตี้หมู่เฮาๆ เนี่ยตี้เปิ้นประกาศ เนาะ เอาหมู่เฮาๆ เนี่ยตี้เปิ้นประกาศ เอาตี้ว่าเฮาได้ประกาศง่ายๆ อันนี้ก็งานประเพณีสรงน้ำพระธาตุก็แล้วไป แล้วก็แถมงานนึ่งก็วัดฝายหินเน่อ วัดฝายหินก็งานสรงน้ำกู่อัฐิธาตุของหลวงปู่ครูบาอภัยสารทะ ก็วันตี้ 21 เมษายนเน่อ หลังปี๋ใหม่แล้ว ก็ตี้วันน่ะ วันตี้ 21 เมษายน อันนี้ก็วัดฝายหินนะ แล้วก็วัดบรรพตสถิตเน่อ วัดบรรพตสถิต ก็วันตี้ 25 เมษา วันตี้ 25 เมษา 25 เมษาก็ตรงกับวันเสาร์อะกั๋นเนาะ 25 เมษานี่นะ ก็ตี้วัดบรรพตสถิตก็จะเปิดตั๋วสถานีวิทยุคลื่นสีขาว 106.50 เมกะเฮิรตซ์ จะเปิดตั๋วสถานีเป๋นตางก๋าน เปิดป้ายเปิดตั๋วสถานีวิทยุ 106.50 เป๋นตางก๋าน ก็แล้วก็เปิ้นจะมีก๋านรดน้ำดำหัว พระสงฆ์องค์เจ้า นักเผยแพร่ธรรม เจียงใหม่ ละปูน ลำปาง เจียงใหม่ ละปูน ลำปาง เนี่ยเปิ้นก็จะได้มีก๋านรดน้ำดำหัวครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ในวันเสาร์ตี้ 25 อันนี้ก็วัดบรรพตสถิตเน่อ จะใดก็ อันนี้ก็ประกาศงาน ข่าวสารงานบุญไป ตี้มันใก้ๆ มือ ตี้มันใก้ๆ นี่เนาะ โอ้ ศรัทธาญาติโยม อันนี้อาตมาภาพก็ใจ๊เวลาไปอย่างนักอย่างหนาละเน่อ ต่อไปอาตมาจะได้เล่าธรรมหื้อศรัทธาญาติโยมได้ฟังกั๋นละเน่อ วันนี้อาตมาภาพก็จะได้นำเอาธรรมในเรื่องกรรมวิบาก มาเตสน์มาเล่าหื้อศรัทธาญาติโยมได้ฟังเน่อ เจ้าภาพหลักอย่างเป๋นตางก๋าน ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย แม่ฟองคำ กินาอิ นายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี นี่เปิ้นก็เป๋นเจ้าภาพหลักอย่างเป๋นตางก๋านสำหรับก๋านเตสน์ในวันนี้ เปื้อจะตานไปหาจิตตะดวงวิญญาณของป้อน้อยปัน แม่อุ๊ยเงิน กินาอิ ตานไปหาป้อศรี แม่สอน ขาวเตี้ย ตานไปหาอุ๊ยเกี้ยว อุ๊ยอิน เชื้อวงศ์ ตานไปหาอุ๊ยสุข อุ๊ยทา กินาอิ แล้วตานไปหาป้อสอนชัย อุ๊ยคำ อุ๊ยทา นายภาสกร ชัยกาวิน ตานไปหาป้อเขียว ตานไปหานายประสงค์ ตานไปหาญาติปี้น้อง เจ้ากรรมนายเวร เจ้าเวรนายกรรมตังหลาย สรรพสัตว์ตังหลาย สรรพผี สรรพเปรตตังหลาย นี่เปิ้นจะตานไปหมด สำหรับป้อสมศักดิ์ แม่ศรีเพ็ญนี่นะ แล้วก็แถมเจ้าภาพนึ่งก็หมายมีแม่บุญปั๋น อุบคำ บ้านจ้างกระดาษ ตำบลต้งต้อม อำเภอสันป่าตอง จังหวัดเจียงใหม่ เปิ้นก็จะตานเป๋นเจ้าภาพตวยกั๋น เปื้อจะตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อยเสา แม่อุ๊ยปอง อุบคำ ตี้เปิ้นจะตานไปหานี่นะ แล้วตานไปหาอุ๊ยปุ๊ก ตานไปหาอุ๊ยปุ๊ก อุ๊ยคำ จันโต ตานไปหาอุ๊ยขวัญ อุ๊ยมา อุบคำ ตี้เปิ้นจะตานเนาะ แล้วก็ยังจะตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยถา แม่อุ๊ยนวล ปานคำ ตานไปหาป้อแก่น แม่อุ๊ยจุ่มใจ๋ จันโต ป้ออุ๊ย จันก้อน ป้ออุ๊ยแก่น ป้อแก่น แม่อุ๊ยจุ่มใจ๋ จันทร์ก้อน ตี้เปิ้นจะตานในวันนี้เนาะ แล้วก็ยังจะตานไปหา นายสุข นายบุญ นางสาวจันทร์ เด็กหญิงสุลักษณา หรือว่าเด็กหญิงฟัด ภูมิคำ ตี้ได้ล่วงลับดับขันธ์ไปเน่อ แล้วก็ยังจะตานไว้กับต๋นตั๋ว ตานไว้ภายภาคหน้า เทวบุตรเทวดา ป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมนายเวรตังหลาย แล้วยังจะตานไปหา ตานไปหื้อหมา จื้อว่าไอ้ฟุก แล้วก็ตานไปสะปะสะปอน ทั่วรอบจักรวาล บ่มีประมาณ อันนี้ก็ขออนุโมทนากับแม่บุญปานเน่อ ตี้เปิ้นตานไปวันนี้นะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลา อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมอีกกำ แล้วก็จะมาเล่าธรรมหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนาสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่หลายลำ จิเตียนต๋ามตุ๊กไต เปื้อน้อมไว้ฟังธรรม จงดาจ๋ำฟังตี้เอาเป๋นตี้สอนใจ๋ ฟังลำดับไปแต่ต้น สืบต้นไปบัดนี้แด่เต๊อะ เอาละเนาะ อาตมาภาพก็ได้ขึ้นธรรมแล้วก่อน แล้วก็จะได้มาเล่าหื้อกับศรัทธาญาติโยมได้ฟัง อันนี้ธรรมผูกเดียวจบนะ ธรรมเรื่องกรรมวิบากนี่นะ ธรรมผูกเดียวจบเนาะ ธรรมเรื่องกรรมวิบาก ความจริงอาตมาก็เล่าไปหลายเตื้อละ แต่ศรัทธาญาติโยมเปิ้นก็ บางต้านเปิ้นก็ได้ฟัง บางต้านเปิ้นก็บ่ได้ฟัง อาตมาก็จะเอามาเล่าหื้อศรัทธาญาติโยมได้ฟังนะ อะตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว สมัยพุทธเจ้า พระพุทธเจ้าเปิ้นได้เตสนาธรรมหื้อฟังว่า ภิกขเว ดูราภิกขุตังหลาย ก็คือตุ๊เจ้าตังหลายเหย ในอดีตชาติ มีป้อก๊าจีนสองผัวเมีย ป้อก๊าจีนสองผัวเมียเนี่ย ก็มีอาชีพฆ่างัว ฆ่าควาย เปื้อว่าเอาจีนไปขาย เนี่ย เอาจีนไปขาย ก็ทำอย่างเงี้ยเป๋นประจ๋ำประจ๋ำ แต่ก็ส่วนใดตี้เป๋นดีๆ ส่วนใดตี้เป๋นดีๆ บ่ว่าจะเป๋นบ่าเกียว บ่ว่าจะเป๋นตับหวาน อะหยังของดีๆ ก็มักจะเก็บไว้ มักจะเก็บไว้เปื้อจะเอาไว้กิ๋น ตี้เป๋นจีนเป๋นหยังก็ขาย ก็ทำอย่างเงี้ยนะ กันว่าผัวฆ่างัว เมียก็หาบไป ปากั๋นเอาไปขาย ขายแล้วก็ปิ๊กมา อย่างกั๋นเนาะ ปิ๊กมาก็มาเยียะกิ๋นเยียะว่า กิ๋นไปตึงวันตึงวันน่ะ มีอยู่วันนึ่ง ป้อก๊าคนเนี้ย ก็ไปฆ่างัว เมื่อฆ่างัวแล้ว ก็สงวนลิ้นเอาไว้ ห่อไว้แป๊บๆ เนาะ ห่อไว้ เปื้อว่าจะเอาไว้ยำกิ๋น ก็กำชับเมียตลอดเวลาว่า สู จะไปหื้อใผเน่อ ถ้าใผมาถามนะ ห่อลิ้นนี่นะ จะไปหื้อใผแต๊ วันนี้จะยำกิ๋นล้ำๆ สักกำอะ ก็กำชับเมียนะ ว่าจะไปหื้อเน่อ ใผมาถามแนวใด แนวใดก็จะไปหื้อ แล้วก็ปากั๋นหาบจิ๊นไปขาย หาบจิ๊นไปขายกาด สมัยก่อนมันบ่มีรถมีรางเนาะ หาบเอา เมียหาบไป หาบจิ๊นไปขายกาด ผัวมันก็ตึงผ่อห่อลิ้นนั่นเน่อ สูจะไปสลำนะ ห้ามเอาห่อลิ้นนี่หื้อใผเน่อ มันตึงกั๋วแต๊ มันกั๋วบ่ได้กิ๋นนะ ทีนี้ก็ขายจิ๊นหมดแล้ว อ่ะ ฝ่ายผัวก็ปะ แม่มัน ปิ๊กบ้าน ปิ๊กบ้าน ข้าจะไปยำลิ้นนี่เหรอ ว่าแล้วก็ซื้อผักป้อมใบหอม ซื้อผักไผ่หอมด่วนตวยลูก เออ มันจะมายำลิ้นนะ เออ ซื้อผักไผ่หอมด่วน ซื้อหอมป้อมหยังหมด ผิวปากมาวิด วิด วิด เออ มันอุ่นใจ๋จะได้กิ๋นแล้วเหรอ มันจะได้กิ๋นลอมปอมแล้วเหรอ เอ้า ผิวปากวิด วิด วิด ผิวปากเป๋นเพ็ง เป๋นเพ็งล่องมา ทีนี้มันผ่านระหว่างป่า ผ่านระหว่างป่าเนาะ เออ ฝ่ายป้อจาย ผัวมันนั่นนะ มาเถิงระหว่างตาง ก็มาเจ็บต๊องก๋างตาง ใค่ทำธุระส่วนตั๋วก๋างตาง เฮ้อ ก็เลยบอกหื้อ ผิวปาก เมียมันว่า ประสานมาอย่างวิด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  บอกเมียมันว่า สู กำเดียวเน่อ ข้าจะแว่ก๋างตาง ข้าจะแว่ข้างตางนี่ กำเดียวนี่ข้าไปบ่ไหวนะ มันตุ่มผักเผ็ดแล้วเฮ้ย ป๊อ บ่ไหวเฮ้ย ข้าขอแว่ข้างตางก่อเต๊อะ แต่ถ้าใผมาถามนะ ห้ามหื้อลิ้นกับเขาเน่อ เออ บ่อั้นสูเจ็บแน่ นี่เหรอ สั่งไว้ ข้าจะไปแล้ว มันตุ่มผักเผ็ดละ เออ มันจะออกละ ว่าแล้วก็โล่น โล่นเข้าในป่า เพราะ ไปหาตี้ลับต๋า เข้าทำธุระ ทีนี้เมียมันก็ถ้าอยู่หั้นนะจ๊ะ ทีนี้ก็ปรากฏว่าเสี่ยว มีเปื้อนเนี่ยเนาะ มีเปื้อน มีเสี่ยวของป้อจายคนเนี้ย ก๋ายมาปอดี มาหันใส่แม่เสี่ยวยืนอยู่หั้น โอ้ แม่เสี่ยว มายืนถ้าใผนี่ เออ ก็มายืนถ้าอ้ายอะ เออ แล้วอ้ายเสี่ยวไปไหน เพ่ เออ ปู๊นน่ะ ในป่าปู๊นน่ะ เขาทำธุระส่วนตั๋ว ส่วนตั๋ว ในป่าปู๊น แม่เสี่ยวขายจิ๊นหมดวะเนี่ย หมดละ ปี้เสี่ยว มีละ ละห่อหน้าหยัง เออ ห่อหน้าห่อหยังเนี่ย เออ ลิ้นก้า ปี้ อ้ายเปิ้นจะเอาไปยำ เปิ้นห้ามขาย ห้ามใผมาขอหยังใดก็ตึงบ่หื้อ ทีนี้เสี่ยวเนี่ย ด้วยความว่าเป๋นเสี่ยวกั๋นก็ถือวิสาสะเอา เปิ้นบ่มีหั้น ก็ไปลู่กับเมียเปิ้น บอกว่าข้าขอมะ ข้าขอซื้อ บ่ได้นะปี้เสี่ยว เดี๋ยวอ้ายจะเอาหัวเจ้าต๋ายแหละ บ่ได้นะ เออ บอกว่าข้าเอาก็แล้วกั๋นนะ เออ บอกว่าข้าเอาก็แล้วหั้นนะ เจื้อข้ากะ ไอ้เสี่ยวมันตึงบ่ว่าหยังหื้อข้า บอกว่าข้าเอาหั้นนะ นี่กะ ก็ถือวิสาสะไปหน่อยนะ เนาะ เนี่ยเปิ้นว่าถือวิสาสะไปหน่อย ก็คือว่าจะไปลู่เอากับเปิ้นน่ะ เปิ้น คนนึ่งเปิ้นยังบ่ได้ฮู้เตื้ออะ เนาะ เอาเนาะ ข้าได้ไป ข้าไปแล้วนะ สตางค์ก็บ่จ่ายเปิ้นนะ เออ สตางค์ก็บ่จ่ายเปิ้น ต๋ามปอก็ถือวิสาสะเอาของเปิ้น อ้าว ฝ่ายป้อจายคนนั้นก็ทำธุระแล้วโล่งโซ่ไว้เนาะ ปิ๊กมา ก็อุ่นใจ๋อะนะ อุ่นใจ๋ว่าวันนี้จะกิ๋นยำลิ้นเมาะๆ ก็ผิวปากมาสุดตาง เมียมันก็บ่ได้บอก ถ้าบอกก็บึ้งเข้ามานั่นเน่อ ก็เลยบ่บอก ผัวมันปิ๊กเข้าบ้านมา ตึงผัวตึงเมียนี่ปิ๊กเข้าบ้านมา ก็ผัวมันก็ส่วยผักป้อมใบหอม ส่วยผักไผ่หอมด่วน เอาส่วยน้ำอย่างดีเลยลอ เอ้า จะใส่จะกิ๋นยำลิ้นเมาะๆ สักกำไหมกะ ไปเปิดผ่อเปียด เหลือก้าห่อต๋องเปล่า เหลือก้าเปียดเปล่า เอาละกะนั้น ปวดทั่วหัวใจ๋ตี้มันตึงหายอยากกิ๋นข้าวหมดอะ เออ หัวใจ๋หล่นลงตะตุ่มไว้นะ เออ ก็ถามว่า สู ห่อลิ้นมีไหน เออ ก็ปี้เสี่ยวมาปะเข้าใส่ ปี้เสี่ยวก็มาลู่เอาไปเหีย เออ ศรัทธาญาติโยมเน่อ แต่เดี๋ยวเน่อ เวลาช่วงแรกอาตมาหมด แต่เดี๋ยวค่อยมาปะกั๋นช่วงตี้สองก็แล้วกั๋นเนาะ ช่วงเกิ่งสุดท้าย แต่เดี๋ยวก็มาปะกั๋นนะ เออ ก็เดี๋ยวอาตมาไปพักฉันน้ำฉันท่า ก็เดี๋ยวค่อยมาปะกั๋นเนาะ ช่วงตี้สอง อาจจะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะเน่อ ก็เดี๋ยวค่อยมาปะกั๋นช่วงตี้สอง ก็เดี๋ยวก็ปะกั๋นเนาะ ขอเจริญปอน ดอกบัวดอกหนึ่ง ตึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงาม พระครูสมศักดิ์จะเข้ารายการก่อครับ ถ้าฟังนี่ พระครูสมศักดิ์จะเข้ารายการก่อครับ พระครูสมศักดิ์วัดหนองเหียงครับ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ มา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาส พระครูสมศักดิ์เปิ้นจะจัดรายก๋านอยู่เนาะ เปิ้นจะเริ่มจัดรายก๋านตี 4 เกิ่งเนาะ ตี 4 เกิ่ง พระครูสมศักดิ์วัดหนองเหียงเปิ้นจะจัดรายก๋านตี 4 เกิ่งเนาะ ตี 4 เกิ่ง ตี 4 เกิ่งนี่ครูบาวัดหนองเหียงเปิ้นจะจัดรายก๋านตี 4 เกิ่งเนาะครับ ใผเป๋นแฟนธรรมะของพระครูสมศักดิ์วัดหนองเหียงก็เกียมตั๋วเล่าไว้นะครับ แม่เพ็ญก็ดี แม่น้อมก็ดี แม่สุแก้วก็ดี ทุกคนเลยครับ ก็เดี๋ยวตี 4 เกิ่งนี้เปิ้นจะมาเข้ารายก๋านเนาะ ก็เดี๋ยวเปิ้นจะเข้ารายก๋านเนาะ ตี 4 เกิ่ง ตี 4 เกิ่งนี้พระครูสมศักดิ์เปิ้นจะมาเข้ารายก๋านเนาะ แม่สุแก้วก็ดี แม่อะหยังก็ ห้วยกานน่ะ เกียมตั๋วเล่าไว้เด้อ แม่ห้วยกานน่ะ บ้านป่าเตียวอะ ครับ เกียมตั๋วเล่าไว้นะครับ สูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จน เครียด กินเหล้า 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 ก็เลยยิ่ง จน ยิ่ง ก็เลิกสิ เหล้าอะ จน เลิกเหล้า เลิกจน เริ่มต้น รอสายครูบาลักษณ์อีกสักครู่นะครับ เมื่อลักษณ์ติดต่อมาหาผมสักครู่เดียวนะครับ รอสายเปิ้นอีกสักครู่เดียวนะครับ เดี๋ยวลองติดต่อสายพ่วงมาหาผมสักครู่เดียว ครูบาลักษณ์ ป่าแนวนอน บ้านสันเหลียง อำเภอเวียงหนองล่องเนาะ รอสาย เปิ้นติดต่อมาแล้ว ผมจะฮับก่อนเน้อ นิมนต์ครูบาโลดธรรมด้วยนะครับ นิมนต์ครับผม เอาละ ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน ก็มาเถิงช่วงตี้สองของรายก๋าน สัพเพเหระ ปกิณกะธรรมะ ค่อนรุ่งใกล้แจ้ง รายก๋านเสียงธรรมแสงทอง ก็มาปะกั๋นช่วงตี้สองของรายก๋าน โดยมีอาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ ก็มานั่งอู้นั่งจ๋าศรัทธาญาติโยมในช่วงตี้สองแล้วเน้อ ช่วงสุดท้ายนะ ก่ำลังเล่าธรรมม่วนๆ เนาะ ได้เล่าไปเถิงว่า ผัวมันถามนะ มันหันกับเปียดเป่าถามว่า สู ห่อลิ้นมีไหน จิ๊นหาย เออ ปี้เสี่ยวมาขอเหียละ ก็เอาหื้อเขาเนี่ยหยัง ก็ตึงบอกหื้อแล้วลอว่า สั่งติ๊กสั่งต่อยว่า จะไปหื้อใผเน่อ ใผมาถามอย่างใดก็จะไปหื้อ แล้วสูหื้อมันเนี่ยหยัง โอ้ ก็บ่หื้อจะใดปี้เสี่ยวว่า เออ หื้อบอกว่าข้าขอเต๊อะ มันตึงหื้อหมดอะ ปี้เสี่ยวอะ มันก็ลู่จกเอาไปอะ ความหิวข้าวเนาะ ความหิวข้าว ความตี้หวังจะได้กิ๋นนะ มันสูญหาย มันมลายหายสูญไปลูก แต่ความหิวข้าวนี่มันบ่หายลูก มันก็หาตึงบอกว่าจะไปหื้อ ใผก็จ้างอีหยัง หาตึงบอกว่าจะไปหื้อ จะไปหื้อ มึงเอาหื้อเนี่ยหยัง เออ มันเป๋นตังใดมึง มันเป๋นป้อเฒ่ามึงกา มึงเถิงหื้อ เออ สูเอ๋ย ก็บ่ใจ้ว่าข้าจะหื้อ ข้าตึงบอกหื้อมันแล้วว่ารอสูกำเดียว มันก็บ่รอ มันตึงลู่จะเอา บอกว่า เออ ถ้ามันเอาแล้วก็แล้วอะ มันว่าสูตึงบ่ว่าหยัง ความมิ่งนะ ความหิวข้าว ความมิ่ง มันตึงกดลมขึ้นหูงัด งัดๆ ไปกับกำนั้นน่ะ เออ มันผ่ออันใดมันตึงบ่สดใส ผ่ออันใดมันตึงบ่โสภาสถาพรนะ เออ มันผ่อหัวเมีย มันฆ่าเมีย มันหมอกใดบ่ฮู้อะ เออ มันผ่ออันใดมันตึงบ่เจริญหูเจริญต๋าแล้วลอ สูมาญาติโยมเต๊อะ ตี๋นหวดหลังเมียมันอึกกำ บ่ะ เออ วันนี้หาบ่ได้กิ๋น หาตึงบ่แล้วใจ๋ ในเมื่อบ่ได้กิ๋นลิ้นตั๋วนั้น งัวมีหั้นแหมตวง ขำแรงหั้น ขึ้นกะล่างหั้น งัวปูไหม หาจะเอาลิ้นมัน หาบ่ได้กิ๋นยำลิ้นวันนี้เนี่ย หาตึงต๋ายแถม 10 จาติ หาตึงบ่ หาตึงเสียใจ๋ขนาดถ้าบ่ได้กิ๋นกำนี้ ก็คือจะกิ๋นจ๋นได้อะ ว่าแล้วก็ก๋ำมีด เข้าไปปื๊นกะล่าง เข้าไปตี้แหล่งงัว แหล่งงัวปูไหมนี่นะ ไปเถิงก็กระชากลิ้นเปิ้นออกมา ศรัทธาญาติโยม จักลิ้นเปิ้นออกมาก็เอามีดเข้าปาด โอ้ย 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 น้อ เอ็นดูงัวปูไหมเนาะ มันฮ้องก็ฮ้องบ่ได้อะ ลิ้นมันปุดออกจากกั๋นน่ะ มันก็ดิ้นควะดิ้นควาดลงหั้นกะ เลือดเนี่ยถ้าอู้เถิงอะ เมื่อป้อจายคนนี้ได้ลิ้นแล้วก็ เออ หาขอกิ๋นยำลิ้นก่อน อันเรื่องจิ๊นงัวน่ะ เออ กะเดี๋ยวเมื่อตอนพวกก้อยลาบ เมื่อตอนพวกก้อยลาบ บ่าเดี่ยวนี้หาขอกิ๋นยำลิ้นหื้อมันหายอยากกะเต๊อะ ได้ลิ้นแต๊ว่ะ ศรัทธาญาติโยม ไปปาดลิ้นเปิ้น แล้วก็มา มันตึงผ่อเมียมัน เพราะว่ามากิ๋นกับหานี่เน่อ หาตึงบอกว่าผ่อลิ้น ผ่อลิ้นหื้อกำ เอาไปหื้อเปิ้นเหีย แล้วอีกมันมากิ๋นกับหา หาบ่หื้อเด็ดขาด เออ อย่างใดหาตึงบ่หื้อ หาจะกิ๋นคนเดียวไง เออ เนี่ย ตัณหาคือความอยาก ตัณหาแต๊ๆ ละเนาะ มันตึงหื้อเมียมันกิ๋น มันตึงว่าหรอก แล้วมากิ๋นกับหาเน่อ ว่าแล้วก็ส่วยน้ำ ส่วยน้ำ วันนี้หวาน เออ หาขอกิ๋นลำๆ หวานๆ หาจะกิ๋นคนเดียวฮะ มึงบ่ถ้ามากิ๋น โอ้โห เนี่ย ตัณหา ความขยาด ความหิวเนี่ยนะ เปิ้นฮ้อง ภาษาเฮาว่า ลมอยากกิ๋นข้าวเนาะ ถ้าภาษาตางภาคก๋างเปิ้นฮ้อง โมโหหิว โมโหหิวนี่มันขาดสติสตังค์หมดนะ เอาลิ้นมาส่วยเรียบร้อยปะ มันจะซอยก็กั๋วเมียมันลู่กิ๋นโตย เรื่องมัน บ่ซอยบ่แซะมันนะ ต้มตึงลิ้น ต้มตึงแตะนะ แตะลิ้นนั่นนะ ต้มตึงแตะนะ ต้มแล้วก็ยำ ผักไผ่หอมด้วนพริก หยังก็ใส่ไป ปากมันตึง เออ มันเหลือผีกั๋นเนาะ หวาน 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 วันนี้มันตึงจะ ถ้าบ่ได้กิ๋น หาบ่ได้กิ๋น หาต๋าย 10 จาติ หาก็ตึงบ่ลืมมันว่า เรียบร้อย มันบ่กกบ่ซอยอะ ศรัทธาญาติโยม มันกั๋วเมียมันลู่กิ๋นนะ มันตึงบ่กกบ่ซอยหยังลู่ มันก็เล่นตึงแตะนะ เรียบร้อยแล้วก็ ยำเรียบร้อย หือ หาจะหวดแล้ว บ่สนใจ๋หยังแล้ว ตั้งท่า มันก็เอาลิ้นน่ะ มาขบกิ๋น เออ ขบกิ๋นด้วยความหิวนึ่ง ความโขดนึ่ง มันมุมมามตะกะเนี่ย ศรัทธาญาติโยม มันมุมมามตะกะ มัน ลิ้นเนี่ยมันแตะใหญ่อะ ลิ้นงัว ศรัทธาญาติโยมก็ตึงฮู้อยู่ ลิ้นงัวเนี่ยมันแตะมันใหญ่มอกใด ทีนี้มันบ่กกบ่ซอยอะ เออ พอมันบ่กกบ่ซอย คือมันขบมันเคี้ยวกิ๋นหน้อยนึ่ง มันก็ฟั่งลืนน่ะ มันกั๋ว เออ มันสวาบ เคี้ยวลิ้นได้หน้อยเดียวมันก็ลืน ทีนี้ปรากฏว่าลิ้นกับลิ้นมันหวานกั๋นนะ เออ มันไปหวานลิ้นไก่ในคอมันพวก อึกอัก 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 เออ ยุบขำกั๋นเข้า ต๋ายขำกั๋นเข้าหั้นนะ ศรัทธาญาติโยมว่า เออ ต๋ายขำหั้นนะ อันนี้เฮาจะฮ้องว่าใหญ่ กรรมสนองกรรมก่อ หรือว่าเป๋นความตะกะมุมมาม เป๋นความตี้เรียกว่าอย่างใดอะ ฟั่งสวาบลงไป เป๋นความประมาทนี่เนาะ เฮาจะว่าอย่างใดก็ได้นะ ถ้าอู้เถิงกรรมก็แม่น ถ้าอู้เถิงความประมาท ลาสา ความประมาทเลินเล่อก็แม่น เออ ก็จบชีวิต แล้วจิ๊นงัวนั่นนะต้านอาจ๋ารย์ ก็เลี้ยงบ้านศพเนี่ยกะ เออ จิ๊นงัวตี้เป๋นตั๋วกึ่งดึงน่ะ ก็เลี้ยงบ้านศพเนี่ยกะเนาะ นี่ใหญ่มันเนาะ เออ ผีเถิงป่าจ๊าแล้ว ผีเถิงป่าจ๊า บ่ฝังมันก็ต้องเผา บ่เผามันก็ต้องฝังอะ แม่นก่อ เออ จิ๊นงัวอยู่หั้นกึ่งดึงก็เลี้ยงกับบ้านศพเนี่ยกะ เออ เนี่ย ศรัทธาญาติโยมได้จักกิ๋น ฟั่งล้ำก็บ่ดี คนเฮานี่โขดอะหยังก็จ้างเต๊อะ โขดหยังถ้าบ่มีความพิจารณานะ ฉิบหายต่อฉิบหาย หลายรายละ หลายรายละ บางคนบุบลูกบุบเต้าจ๋นปอต๋ายก็ย้อนโขดนั่นนะ อันนี้บ่ใจ้มันมีนะ มี บุบลูกจ๋นปอต๋าย ก็ด้วยความโขด โขดล้ำ เพราะว่าความขาดสติ ขาดความยั้งคิด ขาดความพิจารณา เหมือนป้อก๊าคนเนี้ย ได้ลิ้นมาแล้วแตนตี้มันจะก้อยกกก้อยซอยกะ ก้อยกกก้อยซอยก้อยกิ๋นไปมันก็บ่ต๋ายนะ เออ มันก็บ่ต๋าย ทีนี้มันเอาใส่ตึงแตะอะ ศรัทธาญาติโยมว่าลิ้นตึงแตะนะ เพราะว่าเอาเข้าโอ่งตั๋วเก่าคนเดียวอะ ลิ้นตึงแตะ มันเคี้ยวปูนเคี้ยวเพ มันมุมมาม มันก็ไปมีอะวะ มันก็หวานกั๋นเยียะ เยียะ อึกอัก อึกอัก น้ำก็ลืนบ่ได้ หยังก็ลืนบ่ได้ ถ้าต๋าย ลิ้นต่อลิ้นมันปานกั๋นน่ะ เออ แล้วถามว่าได้หยังไหม ก็บ่ได้หยังขึ้นมา เออ ในตี้สุดตั๋วเก่าก็ต๋าย เป๋นความประมาท ความเลินเล่อ ความโขด ความโมโหหิว เนี่ยทำหื้อมันขาดสติสัมปชัญญะ ขาดความยั้งคิด อย่างต่างๆ อะเนาะ อ้าว เอาละ ศรัทธาญาติโยม ธรรมมันก็จบซื่อนี้พอดี อาตมาก็ขออนุโมทนาป้อสมศักดิ์ แม่ศรีเพญ แล้วก็แม่บุญขวัญ อุคำ เตอร์เนอร์ วันนี้ ตี้ได้ตานธรรมผูกนี้ ก็ขอเป๋นพลวปัจจัย ต้านจะตานไปหาใผก็ดี ตานไว้ภายภาคหน้าก็ดี ขอหื้อผลนาบุญส่วนกุศลไปรอดไปเถิง ต๋ามตี้ต้านได้ตั้งเจตจำนงเอาไว้เน่อ นิทธิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรม กรรมวิบากก็บังคมสมเร็จเสด็จ สาธุ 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 เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย กำนี้ก็จะเป๋นก๋านถวายจตุปัจจัยไทยทานเน่อ ก็ขอเจิญคุณโยมรุจิสมบัติ เงาคำ กับคุณโยมรุ่งนิรันดร์ ปันดอนตอง ถวายพระพุทธพระธรรมเน่อ ประเคนพระพุทธพระธรรม ขอเจริญปอนเน่อ คุณโยมตึงสองเนาะ คุณโยมรุจิสมบัติ แล้วก็คุณโยมรุ่งนิรันดร์ ปันดอนตอง ต่อไปป้อสมศักดิ์ แม่ศรีเพญมา เออ ป้อสมศักดิ์ แม่ศรีเพญมา ประเคน เอา ตานไปหาใผนี่ได้ประกาศไปแล้วนะ ตะกี้ เอาละ เมื่อป้อสมศักดิ์ แม่ศรีเพญได้ประเคน ตึงหมดตึงมวลอาตมาได้ฮับแล้วเน่อ ต่อไปแม่บุญขวัญ อุคำ มา แม่เอามายักยกมือฉายไฟมา ป้อศักดิ์โล่น เออ ป้อศักดิ์โล่นไปเอา คนเอี่ยวบางหางน้อยนี่มันลุกง่ายดีอะ มันลุกแวบเดียวก็ไปละ เออ เอาป้อศักดิ์ แม่บุญปั๋นบอก สมศักดิ์เฮ้ย แหมเฮ้ย แม่กำเฮ้ย แม่เอาครัวมาบ่ใจ้นักเลย แม่เอาครัวมาบ่นัก ขอแหมเฮ้ย แม่กำดู ขนาดว่าครัวบ่นักนะ เออ ครัวบ่นักนะ ขอแหมเฮ้ย แม่กำ ให้แม่เอาครัวมาอย่างนักเนอะ วันนี้เนี่ย โอ้โหเนาะ เออ ลำรถเก๋งวะเนอะแม่เนาะ เออ อันนี้ขนาดครัวบ่นักนะ แหมเฮ้ย แม่กำ เอา มา มา เอา ศรัทธาญาติโยมตี้เป๋นส่วนฮ่วมแถมมา ส่วนฮ่วม ขอถวายจตุปัจจัยไทยทาน น้อมเจิญเจริญปอนเน่อ เอาละ เมื่อทุกสิ่งทุกอย่างพร้อมแล้ว เจิญจวนคณะศรัทธาญาติโยมได้ฮับปอนกั๋น ศรัทธาญาติโยมตี้มีน้ำหยาดหมายตาน หยาดน้ำเน่อ ถ้าบ่มีก็หยาดน้ำ หยาดในอกในใจ๋หั้นเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโส เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะ มะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสิตัง อะนัปปะกันติ จะยะ สิทธิ ธานัง จะยะ ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะ สิทธิ ภะวันตุ โว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 อ้าว ศรัทธาญาติโยมก็ได้ฮับปอนเป๋นตี้เรียบร้อย ศรัทธาญาติโยมเหย ก็เหลือเวลาแถมบ่เต้าใดแล้วเน่อ ก็จะเป๋นเทศกาลปี๋ใหม่ เรียกว่าปี๋ใหม่เมืองของเฮา หรือว่าวันสงกรานต์นี่นะ ส่วนมากศรัทธาตังหลายจะถาม เยียะหยังในหนังสือปั๊กกะตืน เปิ้นถึงมี 3 วันอาจ๋ารย์ แล้ววันปากปี๋ปากเดือนเปิ้นบ่มีกา ก็อันนี้เฮาก็บ่ไปละลาบละล้วงเปิ้นนะเนาะ คือถ้าเฮาเป๋นคนเดียว เฮาเป๋นคนคนเดียว แล้วเฮาไปอู้แป๊หมู่ มันก็เปิ้นก็ เปิ้นอยู่ตี้ เฮาอยู่ตี้ เนี่ย เฮาก็บ่ฮู้ว่าจะอู้อย่างใด ต๋ามจารีตหื้นฮอยเฮาเนี่ย คนเมืองเฮาเนี่ย เฮาถือมาตั้งแต่ไหนแต่ไรมา เฮาก็ถือว่าวันตี้ 13 เป๋นวันสังขารล่อง 14 วันเน่า 15 วันพญาวัน 16 วันปากปี๋ 17 ปากเดือน เนี่ย เฮาถือกั๋นมาอย่างอี้ ต๋ามตี้เฮาเกยถือกั๋นมาเนี่ยนะ แต่ว่าในปั๊กกะตืนเนี่ย ความจริงเปิ้นก็เขียนมาเมินละ แต่มันมาตื่นกั๋นเมื่อ 10 ปี๋มาแล้วนี่บ่ดาย มันมาตื่นกั๋นเมื่อ 10 ปี๋เข้ามานี่บ่ดาย ตี้มันตื่นกั๋น ตี้มันต้านกั๋น คนเมืองเฮาตี้ถือบ่าเก่าก็ลู่จะเอา ขอปิ๊กคืนตี้เก่า แต่เปิ้นก็เดินหน้าของเปิ้น เปิ้นบอกว่า จุลศักราชมันเปลี่ยนตั๋ว จุลศักราชมันเคลื่อนตั๋ว มันเปลี่ยน ก็ต้องเปลี่ยน เนี่ย ความจริงมันมีเมินแล้ว เรื่องของหนังสือปี๋ใหม่เนี่ย เปิ้นตึงเขียนต๋ามนั้นนะ คือเปิ้นถือเอาเตี้ยงของคืนวันตี้ 13 บ่าย 14 เปิ้นถือว่าวันนั้นเป๋นวันสังขารล่อง เนี่ย เปิ้นเอาเตี้ยงคืนของ 13 บ่ายไป 14 เนี่ย เปิ้นว่าเอาเป๋นสังขารล่อง แต่เฮานี่เฮาถือเอา 13 เป๋นเก๋ณฑ์นะ ตี้เฮาเกยถือมา ตี้เฮาเกยฮู้มาเนี่ย เฮาก็เอา 13 14 15 16 เฮาถือวันปากปี๋ปากเดือนไปตวย แต่ว่าของเปิ้นนั้น เปิ้นมีแค่ 14 15 16 14 สังขารล่อง 15 วันเน่า 16 พญาวัน เปิ้นมีเต้าอั้นนะ แต่วันปากปี๋ปากเดือนนะ เปิ้นบ่มี วันปากปี๋ปากเดือนเปิ้นบ่มี เปิ้นเอา 3 วันเต้าอั้นนะ อันนี้ในปั๊กกะตืนหนังสือปี๋ใหม่เนี่ย ความจริงมันมีเมินแล้ว ไป 40-50 ปี๋ปู้นละ แต่คนมันมาตื่นกั๋นเมื่อ 10 ปี๋ตี้แล้วนี่บ่ดาย มันมาตื่นกั๋น พอมันมาตื่นกั๋นก็คนได้ก็เอาแล้วแหละ เพราะว่าข่าวมันออกมาก็คนได้ก็ โอ้ อะหยังใดเนี่ย ท่านอาจ๋ารย์ เปิ้นยังถือยังอั้น ความจริงมันบ่ใจ้ มันมีเมินละ แต่คนมันบ่ตื่นกั๋น คนมันมาตื่นกั๋นเมื่อลูนนี่บ่ดาย ก็ แล้วถามว่าสังขารล่องเนี่ยอันใดถูก มันก็บ่มีอันใดถูก มันก็บ่มีอันใดผิด ก็แล้วแต่ใผจะถือ ใผจะเอาสังขารล่อง 14 ก็ได้ ใผจะเอาสังขารล่อง 13 ก็ได้ ถ้าจะอั้นก็ปู่สังขารล่องไป 13 ย่าสังขารล่องไป 14 ปู่สังขารล่องไป 13 เหีย ย่าสังขารล่องไป 14 เหีย จบ ส่วนว่าใผจะเอาวันเน่าวันไหน วันเน่าวันห่อวันดานี่นะ ใผจะเอาวันไหน จะไปเอาต๋ามใหม่ก็ได้ จะเอาต๋ามเก่าก็ได้ แล้วแต่ตี้เฮาจะเอา อาตมาว่าดีเหมือนกั๋น มันของกิ๋นมันบ่ได้ไปเต๊อะวันเดียว น้ำมันบ่ได้ไปนองวันเดียว น้ำมันนองวันเดียวกิ๋นก็บ่ตัน ยิ่งบ่าเดี่ยวพระสงฆ์องค์เณรเฮาก็บ่ใจ้หาหลาย มันฉันบ่ตัน กิ๋นบ่ตัน ก็เอาวันไหนก็ได้ แล้วแต่ศรัทธาญาติโยมจะถือเอาเนาะ แล้วแต่ศรัทธาญาติโยมจะถือเอานะ แต่ของเฮานี่เฮามีครบถ้วนขบวนความนะ ก็เฮามีวันปากปี๋ปากเดือนตวย แต่ของเปิ้น เปิ้นมีตึกผญาวานนะ เปิ้นบ่มีปากปี๋ปากเดือน พอไปเช็คต๋ามหนังสือปี๋ใหม่เต๊อะ มันบ่มี เปิ้นถือเอา 3 วันเต้านั้นนะ แต่เฮาเนี่ย เฮาเอาครบถ้วนขบวนความนะ ก็วันปากปี๋ วันตี้เปิ้นกิ๋นแก๋งบ่าหนุนกั๋นนะ วันตี้เปิ้นปู๋จาบ้านนะ อันนี้เฮาถืออยู่นี่ เฮามีอยู่นี่ ตี้ปู๋จาบ้าน แต่ปี๋นี้วัด บ้านอาตมานี่ วันปากปี๋ ซ้ำไปตัดกับวันผัดเสีย ซ้ำไปตัดวันเสีย ศรัทธาญาติโยม ปี๋นี้นะ อาตมาจะได้ไปทำ จะได้ไปปู๋จาบ้านวันตี้ 18 ปู้นกั๋นนะ จะได้ปู๋จาบ้านวันตี้ 18 กว่า นี่ยังบ่เอาวันศุกร์ กับวันศุกร์ก็เสีย เดือน 8 ออกค่ำอะ ออกค่ำก็ซ้ำมาออกวันศุกร์ ก็เสียแถมอะ อาตมาจะเอา ตังวัดอาตมาก็ลงมติกั๋นว่าวันตี้ 18 เอาวันเสาร์ ก้อยปู๋จาบ้าน วันบ่ดีแต่เฮาไปทำกับบ้านกับจองก็บ่อันละนะฮะ โอ้ เวลาหมดเหียแล้ว ศรัทธาญาติโยม เลยไป 1 นาที วันนี้บ่ได้เปิดสายหื้อยายน้อยเน่อ วันนี้บ่ได้เปิดสายหื้อสักคนเน่อ วันนี้ วันนี้บ่ได้เปิดสาย อู้ไปอู้ไปมันติดพันกั๋นแต๊ อ่ะ วันนี้อาตมาก็กิ๋นเวลาของหลวงป้อไปหน้อยเดียว หลวงป้อท่านพระครูวรธรรมนาถเนาะ ก็ต๋อนนี้เปิ้นมาท่าแล้ว เปิ้นมาท่าแล้ว อาตมาภาพเกล้ากระผมก็ขออาราธนานิมนต์พระเดชพระคุณหลวงป้อท่านพระครูวรธรรมนาถ เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้ขึ้นแท่นธรรมาสน์ ได้เตสน์เตสนาธรรมลำดับต่อไป อาตมาภาพลาก่อนเน่อ วันนี้ โจคดีเจ้าของศรัทธาญาติโยมทุกท่านเน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง